සම්පදායේ අනුත්තරං ධම්මචක්කප්පවත්තිකං ආපටිවත්තියං සමනේන වා බ්‍රාහ්මනේන වා දේවේන වා මාරේන වා බ්‍රහ්මණා වා කේනචි වා ලෝකස්මින් යදිදං ච දුන්නං අරිය සච්ඡානං ආචික්ඛ දේශනා පඤ්ඤපනා පත්තපනා විවරණා විවජනා බුද්ධානි කම්මා කතමේ සංචතුන්නං දුක්ඛස්ස අරිය සච්ඡස්ස ආචිකනා දේශනා පඤ්ඤාපනා පත්තපනා විවරණා.